นี่คือรากหญ้าพี่น้องนี่ มื้อนี้ผู้ข้าปานทองคำสิปลูกมัน ปลูกหญ้าเด้ ปลูกหญ้าแทนมันพี่น้อง เนื่องจากลำมันเพิ่นตุยหลายได้ บ่พอ บ่พอ ก็เลยเปลี่ยนแปลง เปลี่ยนแปลงมาปลูกหญ้าเด้ ปีนี้มันบ่พอพี่น้อง ก็เลยปลูกหญ้าแทนมัน เผื่อว่ามีไผมาซื้อเนาะ นี่ กลุ่มที่เขาเจ้าเลี้ยงงัวได้ เขาเจ้าจะมาซื้อนำ เขาปลูกกับนี่ได้ ปลูกกะเสียบเลยได้ นี่ เห็นเขาเจ้าปลูกตัว ก็เลยมื้อนี้ลองเบิ่งพี่น้องนี่ ปลูกหญ้าลองเบิ่งได้มื้อนี้ นี่ นี่คือการปลูกหญ้าแทนลำมันได้ เนื่องจากเมื่อวานนี่มันบ่พอได้ ลำมันเมื่อวานนี่ก็เลยมันหมด หมดพี่น้อง เปลี่ยนแปลง จากปลูกหญ้ากะมาปลูกมันเนาะ มาปลูกหญ้าแทน ว่าง่ายๆ เพราะว่าลุงตาพาเข้าเพิ่นเว้าแนะนำ ลุงเวทเพิ่นให้แนะนำให้มาปลูกหญ้าแทนมัน เพิ่นเว้า คนกะซื้อคือเก่าได้ เพิ่นว่านี่ จักหญ้าหยังผู้ข้าก็บ่จักดอก เขาเจ้าให้มาก็เลยเอามาปลูกลองเบิ่งได้นี่ แต่จักหญ้าคอมเมนต์มาเด้อ หญ้าหยังนี่ มื้อนี้ปานทองคำผสมปลูกหญ้าได้ ปลูกหญ้าแทนหญ้า แทนลำมันว่าง่าย บ่ให้ดินว่างเปล่า ถ้าบ่ปลูกหญ้ามันเป็นดินว่างเปล่าได้ ก็เลยเอาหญ้ามาปลูกใส่ได้ นี่ แต่เขาเจ้าว่างัวควายกินดีได้หญ้านี่ เลยปลูกลองเบิ่งได้นี่ ลองเบิ่งพี่น้อง บ่ลองก็บ่รู้เนาะ ลุงตาพาเข้าเพิ่นแนะนำว่า ปลูกหญ้านี่คนก็ซื้ออยู่แล้วเพิ่นว่า ลุงเวทก็เลยลองเบิ่ง ลองเบิ่ง คันมันติด คันมันติดมันคืนกะ เดี๋ยวปานทองคำสิพาชม สิพามาเบิ่งเด้อพี่น้องเด้อ อันเรื่องปลูกหญ้านี่ มันสิคืนแล้วมันสิงามอยู่บ่นี่ ลองเบิ่งพี่น้องนี่ ปลูกหญ้า ปลูกหญ้าแทนมันได้ ลำมันบ่พอ เพิ่นตุยหลายก็เลย มื้อนี้เอาหญ้ามาปลูกแทนมันนะ อยู่บริเวณสวนมัน บ้านโคกสะอาด ตำบลนาตาดได้ มื้อนี้ได้มาปลูกหญ้าแทนมันพี่น้อง เนื่องจากลำมันบ่พอเด้ มันเป็นเพี้ยตุยหลายก็เลยเอาหญ้ามาปลูกใส่ลองเบิ่ง เสียบนอนๆ เห็นเขาเจ้าปลูกได้ เสียบนอนๆ บ่แม่นเสียบตั้งคือลำมันได้ นี่ นอนๆ ไว้แล้วมันก็สิขึ้นเด้ แต่หญ้านี่สูงเด้ หญ้านี่สูง 3 เมตรกว่าๆ ไปเด้ ถ้าจำบ่ผิด แต่หญ้านี่งามๆ ได้นี่